ดินนั่นแหละบีกันนี่มีโยกีโตยืดยืดในยาเรียกยาวยาวลาบาบียกุโซขันนางาบามาเดินยักขันนาโกยกเขบีนอกจากเรียกยกีมีอัดด้วยดีกินมาบาร์เรียกยกีมีอัดเนี่ยลิสเซนบีอังบีว่าอย่างยูเบกขันนาสุราพอบจันเดเดตบอดียาจีอัดดงลงเขปามามโหบุไอริยูเบกขันนาดีปานเนี่ยดูดเลยสูรุชินโยกีโตมันยิ่งก้าวเข้าไปปานเนี่ยดูดเลยตรงยิ่งยูเนี่ยดูดเลยအဲ့ဒီရေမျိုးကြီးတွေကဝရကြီးတဲ့အခါမှာအတုံးကြီးအလုံးကြီးအခဲကြီးလို့မထင်ရဘူးလားမထင်ပါဘူးခင်ဗျလက်နဲ့ခြေကြီးလိုက်တော့အနှစ်အသားမြင်တွေ့ရရဲ့လားမထင်ပါဘူးအဲ့ဒီတိုင်းပဲတဲ့ရုပ်တရားကြီးဟာလည်းပဲပရမတ်ဉာဏ်မြင်နဲ့မကြည့်ရင်ဖြင့်အတုံးကြီးအလုံးကြီးအခဲကြီးလို့ထင်ရပါ၏ပရမတ်ဉာဏ်နဲ့ဝိပဿနာဉာဏ်နဲ့ဖောက်ခွဲကြည့်လိုက်တော့ယောဂီတို့ယူဘက်ခန္ဓာဆိုတဲ့ရုပ်တရားဟာအတုံးအလုံးအခဲတွေ့ရရဲ့လားမထင်ပါဘူးခင်ဗျအမုံအမွားတွေ့ရရဲ့လားအရေးအဖက်တွေ့ရလားတဘောတရားပဲရှိတယ်ဘာပဲရှိတဘောတရားရှိတယ်ခင်ဗျာနိဗ္ဗာန်ဝေဒနခန္ဓာတို့တော့ခံစားတတ်တဲ့တဘောတရားတွေကောင်းတာဖြစ်ဖြစ်ဆိုးတာဖြစ်ဖြစ်ယောဂီတို့ငါတို့ကယောက်ျားမင်းမပုဂ္ဂိုလ်တရားကခံစားတာလားဝေဒနခန္ဓာကခံစားတာလားအဲ့ဒီဝေဒနခန္ဓာဒီလည်းပဲခံစားတဲ့တဘောတရားပဲရှိတယ်သူ့မှာရောငါတို့တော့ယောက်ျားမင်းမပုဂ္ဂိုလ်တရားဝါဆိုတာရှိသလားမရှိဘူးတဲ့သူကတော့ရေဘွက်နဲ့တူတယ်ချောင်းနဲ့မြောင်းနဲ့မမိုးရည်တွေယူအပ်ချတဲ့အခါမိုးတစ်ပေါက်ကျရေဘွက်တစ်ပေါက်ပွက်တယ်အဲ့တော့နောက်တစ်ပေါက်ကျနောက်တစ်ပေါက်ပေါ့အရင်တစ်ပေါက်ကပြည့်သွားနောက်တစ်ပေါက်ဖြစ်အဲ့ဒီအပွက်ပြည့်နောက်တစ်ပေါက်ဖြစ်ယောဂီတို့ရေဘွက်လေးတွေဟာအဖြစ်ပြန်မမြင်ဘူးလားဝေဒနာခံတာကိုခံစားတဲ့သဘောတရားလည်းဒီတိုင်းပဲအကြာကြီးမဟုတ်ပါဘူးတဲ့တစ္ဆကံအတွင်းမှာခံစားတဲ့ဝိရဏခန္ဓာပေါင်းဂရေတသိမ့်ဖြစ်ပြီးတော့ပြတယ်လို့ဉာဏ်နဲ့ကြည့်လိုက်မယ်ဆိုရင်အရင်တုန်းကတော့စားနေရရင်ကြည်နေရရင်အနံလေးမွေးနေရရင်အတွေးထီလေးကြည့်နေရရင်အတန်ကောင်းလေးကြားနေရရင်အတွေးအာရုံလေးကောင်းကောင်းလေးတွေးနေရရင်ယောဂီတို့ကငါနာယိဝဲတွေးရင်နာယိဝဲခံစားရတယ်နာယိဝဲစားရင်နာယိဝဲတိတိမယမနာကောင်းတဲ့အရာတွေခံစားရတယ်လို့သင်ခဲ့ပါ၏ရောက်ပြီးတော့အခုလိုဝိပဿနာဉာဏ်နဲ့ကြည့်တဲ့အခါမှာအာယုံကိုပဲမြင်မြင်ဒုဗာယုံကိုပဲမြင်မြင်တတ်တာယုံအတန်ကိုပဲကြာကြာကန္တာယုံအနံ့ကိုပဲနန်းနန်းရတာယုံရတာကိုပဲစားစားဖောတဘာယုံအတွေ့အထိကိုပဲထိထိဓမ္မယုံအာယုံတစ်ခုကိုပဲတွေးတွေးယောဂီများကြီးတမနစ်သုံးဖို့10မိနစ်သုံးဖို့တနာကြီးဒီလိုယောဂီများအကြာကြီးများခံစားလို့ရရလားတစ္ဆကံတောင်ခံစားလို့ရရဲ့လားတစ္ဆကံအတွင်းမှာခံစားတဲ့ဝေဒနာခန္ဓာပေါ့အကျင်ဘယ်လောက်ပြည့်ပြည့်ပါမြင်မှုလားယောဂီတို့မြင်နေယောဂီများသူ့ဘာသူဖြစ်ပြီးတော့သူ့ဘာသူပြည့်တယ်ယောဂီတို့ကငါဝေဒနာခန္ဓာလို့သွားဆွဲရင်အင်မတန်မှပညာရှိများအနေနဲ့ပြုံးစရာကြီးရာကောင်းတယ်နောက်တော့ယောဂီတို့တတိယမြောက်ကသင်ညက်ခန္ဓာဟုတ်လားမှန်ပါဗျာလိုက်ဆိုလိုက်အကြောင်းအကျိုးနဲ့ကောင်းဆုံးမှတ်ရန်ဝိညာဏံဓာတံလယတရံမခိုင်းရလို့ဆင်းရဲဘူပံအကာကြတာရကင်းမဲ့ပြန်အကြောင်းအကျိုးနဲ့ကောင်းဆုံးမှတ်ရန်ဝိညာဏံဓာတံလယတရံမခိုင်းရလို့ဆင်းရဲဘူပံအကာကြတာရကင်းမဲ့ပြန်စောစောကပြောခဲ့တဲ့တင်ညာစေတီလေးဟာမှတ်သားတဲ့သဘောတရားပဲလူနံမဲ့အိနံဘတ်ရက်ဘွဲ့နံဘတ်မျိုးရတိုင်းနိုင်ငံတွေအစားတော်တွေအနံ့မျိုးစုံတွေကိုဒါပါပဲပါပဲပါပဲလို့လိုက်လိုက်မှတ်နေတာဟာယောဂီတို့ငါသူတို့ကယောက်ျားမင်းမကမှတ်ထားလားတင်ညက်ခန္ဓာကမှတ်ထားလားအဲ့ဒါတင်ညက်ခန္ဓာအလုံးအဲ့ဒါကိုယောဂီတို့ကငါမှတ်ထားလို့သွားဆွေးမယ်ဆိုရင်အရင်ညကပြောခဲ့တယ်လို့အပယ်မျိုးစီကိုယ်ခွေတိုင်းပြောတာနဲ့မတူဘူးလားအေးဖခင်ကအဲ့လိုငါသွားမဆွဲစေခြင်းလို့မို့နောက်လာအောင်မယ်ဟောဒီခန္ဓာ၅ပါးဟာမမြဲတဲ့အကြောင်းအနိစ္စဆင်းရဲတဲ့အကြောင်းဒုက္ခကိုယ်ဘာပဲနဲ့ကြောင့်အနတ္တယောဂီများအနိစ္စဒုက္ခအနတ္တမြတ်စွာဘုရားဘာကြောင့်ဒီတရားဟောတယ်လဲဆိုယောဂီတို့မှတ်ထားအဲ့ဒီခန္ဓာ၅ပါးကိုမတွေ့တာစေခြင်းလို့ခန္ဓာ၅ပါးကိုမရစေခြင်းလို့ခန္ဓာ၅ပါးကိုငုံတိယွန်းရှာစေခြင်းနဲ့အတွက်ကြောင့်
อันนี้สัตว์ทุกข์อันนี้ด่าฮอร่าฮาวเกล่าโยกิลูไอ้ท่านอย่างนี้อุบัติหน้าเดียสุดอะไรขันอะไรยัยสิ่งเอโบมันมีเอโบอาสูมีเอโบยงชาวเวก้องโบท่านที่กูเนี่ยว่านิมิโซเนี่ยพยาฮอดแต่งฮอบินดีจริงที่เราโยกิลูอะไรเดียขันอะไรบ้านเนี่ยดูดเลยสุดอ่ะจันเลียนเนี่ยดูดเลยบ้านเนี่ยดูอะไรจันเลียสุดอ่ะฮะอาบูมุ่ยเลยย้ายบิดอ่ะนี่เนี่ยดูเลยข้ามาเอาไว้กันแล้วจีโร่โยกิโร่ยีบินนี่นะมาดูบุลาไอ้ลูกโตจะยีดูคู่เดียมากุ้งบินยีดูคู่เดียมาแต่เมื่อเด็กเขาหายเงี้ยเสียดอแล้วจีโร่โยกิโร่ยียี่กาเลข้าชาวเดดดีนะยี่ชาเดดดาพี่ดอข้าวุ้ยตัวเราวุ้ยเนี่ยยี่มาแต่เลี้ยดีทิ้งบิดอแต่ตัวตัวสีนี่เลยช่างยีดีเว้ยมียองยีดีเว้ยลูกแต่เมื่อเด็กอันนั้นมาอุล่ะไอ้ดอกบีชาโยกิโร่ยี่ตั้งโนต้าบีจีนเว้ยมาเด็กบีอันน่าเจ้าดอกโยกิมียี่ตัวเหรอแต่เลี้ยสุดโยกิมียาแต่แกสีเดียวเขาเกล้าโมบุคู่เดียยี่ปุ่นทันลิปชิดอลูเล่นานตัวลิปชิไอ้เราทุกคนเนี่ยน่าอยากดอกเบี้ยวตัวดอกโมเสียเลยตัวตัวที่เนี่ยไม่ใช่เด็กแต่เมื่อเลี้ยโยกิโร่เด็กค่ะไอ้ที่เนี่ยก็ยี่บีดอกเอาไว้เลี้ยงที่เป็นโยกิโร่เอาไว้ที่มาเด็กค่ะแต่เลี้ยที่บีดอกยี่ตัวนึงสีเดียวปุ่นมันที่เนี่ยมูละยี่เพียงอยากวิยี่เลยท่าเบื่อเลยฮัสิฮัสิพี่ไอ้น่าจะโยกิโร่ยี่ตัวเลยละโยกิเนี่ยไอ้ลุงเด็กค่ะเด็กกุ้งมีเด็กเล็บเป็ดเราสู้ไอ้ที่ดำเลี้ยงวันน่าจะโมสุดเดียเสียเลยติวมาได้มาเว้ยเด็กโยกิโร่กูจะโนดีเลยเว้ยเพราะว่าตอนนั้นเสียเสียยี่หูโลดเดินนั่นเดียจีมันอาจจะมีเช่นเดียวโยกิโร่กูจะโนฮะไอ้ที่ดิ้นยักขันนากะเล็บประคันกันยาลูโยกิโร่กูจะโนวาเลยอำนาจเดมาบีโร่โยกิมยาที่ขันนาเรนเอาลูกขันนาเนี่ยขันนาเบียมาขันนาส่วนนู้นก้าวมาเว้ยให้โยกิมยาอีกูตัวเดียวเล็บบีโร่มาต้องมีอุล่ะโยกิมยาไอ้ลูกต้องมีโยกิโร่เพราะว่าเด็กมันเลวอุล่ะโยกิโร่กูย่าเด็กเพราะว่ากูจะยี่โยกิมยากูจีนกินเนื้อเสด็จเนี่ยเสด็จเนี่ยชิบอยู่กันเลยอันนี้จะทำยังดูเยล่ะแต่ไม่ใช่ทำยังทั่วกันล่ะโยกิโร่ดูผาดูชิบอยู่ดูผาดูเปียดตัวดำหมดล่ะโยกิโร่ดำมีเล็กอ่ะดำเล็กยี่เทียนบิดอขนาดขนาดบิดอหม้อติดอโยกิโร่มันจะน่าอุล่ะโยกิโร่ที่ก็อะไรดำมีเถอะปูดน่าเสียก้าวเนี่ยอะไรดำมีโยกิโร่ดำเล็กยี่เทียนบิดอบิดอแล้วดูติดอะไรกันเดี๋ยวว่าหมดล่ะเอ้ยโยกิโร่ก็รอลูกฉันตานะฉันนับยามาฉันนับสุนโอฮีฉันนับเรศุมาโรอาการลีบเฮดูโยกิมันจะขาดเลยกูรู้ลูกแดงโยกิรู้แดงเลี้ยนเนี่ยดูได้ดีลูกฉันตานะฉันนับยามาฉันนับบัวเรศุมาดาวมูลาโยกิมันอะไรแต่ช้าละแดงเลี้ยกูยี่เทน่าละโยกิรู้สุนโอฮีแต่ไม่เลี้ยพี่นั่นยังทูดีละไอ้ดูดูไปโยกิรู้อันงาอันยาขันยาระเอาดามูลาเดี๋ยวยาเยอเลงกูขันยาระบ้าโยกิมันยี่ปูมาเบียวเมโยกิโร่ก็รู้ที่เนี่ยฮะอาเบบุงก็รู้สิ่งเดชเนี่ยสักคนนี้อะไรเดลิสันเลยมาเก่าเงี้ยเลยมาเก่าจีดาเลยมาเก่าลูกบุงก็รู้พี่เช่นนั้นสายยังเก่าเงี้ยนับบุงสูบบุงเก่าเจ้ามาบุงสูบสูบไปยังไม่ชี้สูบเลยโยกิโร่ดีกว่าไอ้ที่ลูกบุงนับบุงเจ้ามาบุงเนี่ยโยกิโร่แต่ผมมันจะมีอยู่ละจะมีเดียร์อันใดจังโยกิโร่สูดดังนี่เลยสี่เลี้ยลาบาบีไอ้โยกิโร่สูดดังนี่อะเวลาดังนั้นสูดสิ่งอะไรแต่เราสูดดังในโยกิโร่กูโฮเซมีเนี่ยบอกว่าเล็บเช่าเดย์เนี่ยเล็บเช่าเดย์ลูกพี่สิจีเนี่ยเล็บเช่าเดย์เซมีกับโยกิโร่โฮช่วยได้รับไอ้ตรงนั้นตัวชี้จริงลาสูบไปเปล่าเล็บเช่าดาวินเนี่ยไปทำบิดอลลาเราชีรอพยาชีจ้าพยาอาบินเนี่ยบอกว่าชิงชาบิดอพยาชิคูบิดอสูดดังเนี่ยแต่บิดอเล็บเช่าเดย์มีมีกูเอามาซาดามุบะพยาเด็กยังไงชิมันเราก็ตะคุอาลามาด้วยตัวเราไม่ได้ชอบสุดท้ายเลือดเดียวกันเลยจะไม่ชอบตรงนี้ชีวิตละตัวเราพยายามมาเลยเทนเอาไหมพยายามเลยยังดีเลยชิ้นพยายามแต่เราไม่ยังมาเลยลงน้ำบ่พยายามเดียวกันเลยที่รู้เดียร์เลยเล่นข้ามเดียวกันเลยมากระดาจ้าวิมลาจ้าวิเดียวกันจ้าวิไอ้เราคนเดียวไหมแกเดียวกันพยายามกันเราเลยมารณาดอโอดรีดูขันนามันนาทีเลยตีจีนเถอะปูลุนเนี่ยชิ้นยาสุดาลูกกำชิวเลยเดียร์ละฮะเส้นยาสูงเลยเดียร์ละแบบเสียดไม่ได้ยกกระดูกเบ้ผมเบ้พ่อก็ดีนั่นเส้นยาเด็กมาป่ะเส้นยาอุล่ะยกเนี่ยอุล่ะเด็กมาอุล่ะยกมาอุลงมาก็อุลงมาหน้าอุล่ะหน้าลงมาก็หน้าลงมาดีอุล่ะยกกระดูกไม่ถ้าอันเดียร์ลูกแบบแต่ดันเสียสิ่งลูกแบบดีย่อการเนี่ยแบบดีย่อเดียแบบดียกเนี่ยไม่ถ้าอะไรหน้าลงอาจิลูกดีละอาวิลูกดีละ
เดี๋ยวจะเรียกไอ้อูจินนาจินตุจินชื่อเลยส่วนไอ้ปูนี่กูทุกข์ขอมาละทุกข์ขอมาละทุกข์ยกิโรอุมาเบียนยกิโรยฉันนี่ต้องจังบ่เปล่าชีลันจงเย่งวยลันจงเย่นั่นลันจงเย่หรือลันจงต้องจังทำไม่บ่แล้วยกิโรเนี่ยไอ้ลันจงต้องจังยกิโรลูเรียกูชีลันจงเนี่ยชูทูโรยกิโรมันน่าอูละมันเดือดละงวยลันจงเนี่ยทูโรมันน่าอูละมันเดือดละดันลันจงเนี่ยทูโรมันน่าอูละมันเดือดละยกิโรทูเรละชีงวยฮัลโหลดันลูนั่นไม่เป็นอะไรต่ากว่าเลยยกิโรน่าราจินดีราจินเราไม่ดูละยกิโรดีได้มาเลยเปล่าลูกว่ามายกิโรดีเรศูระฮะดันลันจงทูบิดีรานี่ดูบาร์เลยนับว่าเดี๋ยวจะสุดงวยแล้วจนทุบตัวเดือนนี้ดูบาร์เลยพี่มาบอกว่าโยกิโรย์ด่าชีแล้วจนเนี่ยทุบตัวเดือนนี้ดูบาร์เลยโยกิโรย์เบบงเบบว่าพี่พี่โยกิมยาบอกว่าโยกิโรย์โยกิโรย์ทีแล้วจนต้องอยู่ต้องอยู่เนี่ยทุกข์ขันมาได้ยาวุล่ะโยกิโรย์เบบงไม่ยาวโยกิมยาด่าเช่นน่าละโยกิมยาสิ้นเย่ละสิ้นโยกิโรย์ดีกว่าไอ้เดียร์ยาเลี้ยงข้าลูกเช่นน่าที่พี่ดูสุดเอาไม่จ่ายมาละจะจังที่เดินนั่นเดี๋ยวไปเดี๋ยวเช้าแล้วยกิโรดีกันด้านหน้าดีละบ่าวนะพี่ว่ายกิโรพี่ดันยกิโรดีกันในปันสุดเอามาโรป้าสุดเอาอะไรเนี่ยก็พี่อาลูจีเน่สุดเอาเนาะล่ะเนเน่ลูลูมีอะไรลูลูป้าสุดเอาแล้วจังอุตส่าห์ส่งไปเด็กขายกิโรยี่สิบเจ้าอุตส่าห์ยี่สิบเจ้าหน้าทองจีไปแล้วมาบ่มบ่มมาบ่าวบ่ายละบ่าวในปันจะคุยอุตส่าห์ที่ได้มาป้ามาตุเช้าหน้าบ้านสุดเอาไปอยู่อะไรในปันเนี่ยสุดเอาไปเลยกูกระนั้นละดีในปันถ้ายกิโรขายได้เป็นคนไปเลยไอ้รู้ดูด่าเดียร์ขันอะไรลิงยังผู้บ่ยาเราโยกิโรไอ้เดียร์ขันอะไรบิดอปาขันอะไรเลยเดินขาเร่ขันดาเร่เดินขาเร่ขันอะไรโยกิโรอีดูกันไอ้ที่สุดที่ได้งาเจนเลวเนี่ยก็วันนั้นเดียร์นู่นดอสุดที่ได้งาเจไม่เจียมูลาไอ้ที่สุดที่ได้งาเจกูเดินขาเร่ขันอะไรมาบ้านมันไอ้ดูกันสุดที่น่าอู้ดาวเนี่ยใจดูเนี่ยตบดีอ่ะนู้ดโซ่เด็ดตบดีอ่ะสิเด้เดินขาเร่ขันนะก้าบาตบดีอ่ะสิเอออะไรเดินขาเร่ขันนะอ่ะลูกไอ้เราโยกิโรโยกิโรก้าวหน้าพี่พี่สู้ราพี่พี่ลูกพี่เอาใจดูนั่นนู้ดโซ่ละฮะงาตุรุบะยาวจังไม่มาก้าใจดูนู้ดโซ่ละล่ะเดินขาเร่ขันนะก้าใจดูนู้ดโซ่ละเออไอ้ที่เดินขาเร่ขันนะก้าบาบงสันสิเล่บาเนตุรุเล่สู้ราไล่สู้ว่าเอาอยู่เพียงเดียวเลยเผาเลยเผาเพียงเป็นข้าเรื่องของอับยอดเรื่องมาขายลูกเสียบุบันอากาศจะดารากินไม่เพียงอยู่เพียงเดียวเลยเผาเลยเผาเพียงเป็นข้าเรื่องของอับยอดเรื่องมาขายยลูเสียบุบันอากาศจะดารากินไม่เพียงอีโยกิมยาติงาเรขันนาสุระหะใจดูนั่นแหละตบดีอ่ะไอ้ที่ติงาเรขันนากะนบิโอดเบเนตุเอบานเนตุไอ้เราโยกิโรดีเนี่ยมาโยกิโรยินว่าอภัยนั่งเอาหน้าอุ้มมาการอ่ะนบิโอดเบนีเอพัดดีกองความเยอะเด็กอ่ะเนี่ยรามาชีเดลูเด็กอะไรขนาดมาเลยบ้านเด็กมาไม่ชิวโลดีแล้วโดนหาวุ่นงอละยี่ดีมาไอ้เด็กเนี่ยเด็กเด็กไปเรียบเรียบบ้างไอ้โยกิโรเด็กอะไรสุราฮะเด็กอะไรขนาดสุราฮะวันนี้โยกิโรน่าพิเศษบริการเนี่ยลาเลยไหมขนาดพี่เอาลูกไปเรียจังต้องมาเอาวิชาเดินหากันบาร์เดอร์ไอ้โยกิโรวันนี้จะช้าบาดามยูดงาลูกท้าวระกับพันธุ์เนี่ยจะช่วยอะไรอันละชิมะกับพันธุ์เนี่ยบ่ที่ชั่วอะไรเบี้ยมากับพันธุ์เนี่ยลูกบาดาดีดีกันมาอยู่สาวล่ะนี่อุตส่าห์บอกได้แล้วแต่จู่มาพันธุ์เนี่ยมาพูดเฮ้ยเด็กขันน่าดูกันมาดีเด็กเอาไว้จ้าขันน่าลูกจีเนี่ยเดินหน้าบิลูเด็กสิรินาบอกกูรู้อากูรู้สิรินาเต็งหาราเล่ขอเด็กไอ้ตัวมีก็ลูกพี่เอาคุยว่าเจ็บพี่เอาเนี่ยพี่เอาเบี้ยมาพี่เอาลูกพี่ด่าลูกพี่อากามาหูล่ะไอ้ยกระอุตส่าห์ดูทีบัวเลยยาละยกิมยามาเด็กไอ้จังตัวมีอะไรมากันสุรามาเบาล่ะอะไรติงคาระจูดูไปจ้าล่ะกันมีมีอาชีพติงคาระจูดูไปกันสุราฮากูดูอาโลกีกูดูอากูดูสิเรนเอากันลูกขอเลยเอ้ติงคาระสุราเลยโลกีกูดูอากูดูสิเรนเอาไปติงคาระขอจูดูไปโอ้ยจะพิเศษติงคาระแต่ติงคาระไอ้กันไม่ดู
อะไรอย่างนี้รู้อะไรติงอะไรฮะบ่าวพี่ยังลูกไปเรียนมาตุ้มมาบ่าวล่ะเอออุ้งนกุยอย่างนี้รู้ดีมาลูกว่าลามียาวล่ะอะไรติงขาเร็คันนายเล็กเช่ไม่ใช่เล็กเช่เอียะตุกะฮารีบงบ่าวยาวใจตุ้มไปเลยแต่นู้สูบไปเลยท่าอย่างนี้รู้บ่าวรีสูดองไปเลยกูดูกันอากูดันมาลูกพูล่ะอากูดูมาลูกเราเป็นขนาดมียาวล่ะลูกกูดูลูกเราอย่างนี้รู้ลูกขนาดนักขนาดมาขนาดตะคุบมียาวล่ะแต่รู้นู้นอย่างนี้คุณรู้ว่าขนาดยังนี่ละฮะอดีตเป็นอะไรขนาดยังลูกกูดูลูกเขาหมดละแต่อย่างนี้เราดีขนาดฮะเป็นอะไรขนาดลูกเบียร์บ่ปัจจุบันเบียร์แต่อย่างนี้เราอดีตเป็นอะไรขนาดบีโอดอนนี่ตัวผมก็บูราเบียร์อุมาก็ติดที่มีราเบย์ตัวเล่นเนี่ยเนี่ยเออคุณอย่างนี้ก็ดีขนาดอีกอย่างนี้บัลลังก์ทิ้งจีเดียอย่างนี้จีนะพอที่บาร์มันยามยามชิริงาลีงาขนาดกูยะติดมีราอเมียงมวยกี่เรียลีดีขนาดยังบีเอฟูเบเชมาเบียดันดูเบมาเบียดหางยกิโดดีลุมยูซาอุละแล้วเอลยูซาดันเตยามาคู่จะกูยังมาละตัวเบมาเบียดาเบมาอันนี้สันดันยกิโดอาดูบาเปย์สามาเปย์ดูบาวาดีอันนี้สายยกตัวบาดเพียงสูอุละแล้วยกิโดทิ้งละแต่เทนเนตชาสียกิโดว่าเบตัวมาอันนี้สามีไม่ชีทิ้งละพยายามอยู่ยกิมาเอ็ดลมโมฟุนเนาะเอ็ดลมโมฟุยกิโดแล้วยกิมาอันนี้เรื่องเปียบงเลยสิอ่ะเปียบปีบังแล้วถึงอะไรขนาดเสร็จตัวองซุแล้วดีขนาดนี้กูกังวลเมื่อเรื่องลูกเทน่ามาสูงในยกิโร่ยกิโร่วันนี้เราคุยเรื่องมาสาบูละเชนซิโอเรื่องมาเก้าละไอ้ยกิโร่ดีบัวตะคุเรอัตโตบิลูกเอเรเชนซิโอเรื่องนั้นยกิมีกูกันลูกเอเชนซิโอเรื่องยกิมีกูกันเอทินจีเรงาลูกเอเชนซิโอเรื่องก็เอาแดนนี่เลยป่าเรเตต้ากาเลยไปบินกรูกาเลยเอามาแต่เช่นนี้เนาะเซเนสังกันเนี่ยอัตตาลีไปยกิโร่จีนะดีบัวกันนี่ยกิมีลูกเราเนี่ยงานอะไรขนาดพี่เด็กยกิโร่เช่นที่ลูกเรายกิมีอะไรที่มันจีอูล่ะใครไม่รู้มันยูซาอูล่ะใครไม่รู้ลูกมันไม่ได้พูล่ะแต่ยกิโร่อะคุบว่าพี่ลูกเด็กงานอะไรขนาดพี่เด็กเช่นที่ลูกเรียนนี่ได้ปะเออคุณนี่ยกิโร่เฮ้ยลูกบ้าขนาดกูยี่ย่างยกิโร่พ่อว่าผมยังสวากันกูดูดีมีอะไรมันเลิกเลยอูล่ะไอ้ยกิโร่คุณนี่ดีขนาดกูยี่ย่างไม่รู้ลูกที่จีได้หรอบาปโยกออกมาแล้วหรือไม่บ้ามากูพี่ออกมาก่อนเลยแต่ทิ้งจีราเอาได้ไหมล่ะทิ้งจีเลยโยกิโร่ไอ้เราต้องโยกิโร่ว่าทิ้งจีราบ้านเนี่ยดูได้เลยสูงชิ้นเนี่ยงาพี่โอโร่เนี่ยอายุเนี่ยดูได้บ้านเนี่ยดูได้หรอโอ้งานเลี้ยงเสียเราเนี่ยล้านามังการุอายุพี่ลูกพี่แต่เลี้ยงสามพี่ลูกพี่สองคนเดียวจะเนี่ยโยกิโร่เนาะแต่เมื่อเช้าเราพยายามไปเรื่อยมาล่ะที่โยกิโร่เนี่ยอายุเนี่ยดูก่อนนะท่องเที่ยวอายุเดียวโยกิโร่อายุเดียวก็สมกับพ่อพี่ไปเรื่อยตัวโตเรื่อยตัวยังเนี่ยเอี้ยมังอภิโรหิเลี้ยยาวด้วยไอ้ดอกดูขึ้นมาเลยไอ้ยินดูยาวนี่จะน้องอภิโรหิมามีงูด้วยสิ่งอะไรพ่อเป็นนี่ดอกดูดูอภิโรหิสุราอภินิจลาจะข้ามาดูดูปิสิยาขาเร่ลงบุรุษชอบนิวละเอี้ยโหเทยาวเด็ดทีบ่แล้วดูว่าดูยังไงอายุวะอายุวะฮะยี่ห้าตะข้ามาแล้วมีจีนะยาววันเดลเล่นเนี่ยอัฐเลกาเลชินเลยท่าเบียงลูกเอกามุจจารีเป็นนี่ฮะแต่ในเจ้าใจนี่ลูกใครเนี่ยไม่เป็นเลยฮอบีงานที่งานเบียร์เราไปยังเต็มบีดอกงานเบียร์เราไปยังเล่าไหมจีนั่งยกิโดบาเล่ามาได้อายุวะอายุวะบาซูวะดงยกิงานงานเบียร์เราเป็นดุเต็งได้บ่อยอ่ะบาซูมาเล่าชิวบ่ไอ้ดอกไอ้นั่นนะมาดูเบสธรรมดาดูเบสวุ่นยิ่งเจ้าอะไรดูเบสบีดูบ่เลยไอ้ดอกตัวเต็งนั่นมาบีล้อบาจีละงานงานเบียร์เราเนี่ยงานยาบีนักแสดงงานเชื่อไหมสูบีดอกไอ้ที่ตัวงานเบียร์เราเนี่ยนี่เรื่องงานที่คู่ตัวดาวังก็บาลัยเดียร์ดันไปเลยเดียร์อยู่อันนี้พี่รอไปลูกพี่รออาทิตย์ไปยังอาทิตย์นั่งเอางาอามีโลตัวบุญงานเนี่ยเสถูมีโลลูกพี่รอยูเรียยูกินไงไอ้ที่ยาร์ดันยาร์ดหูไปยังยูเรียเล่นบาดีแล้วล่ะฮะงั้นยูเรียไปยังสุรางาเด็กหาเลยมันจะอู้บ่าวเฮ้ยเราเนี่ยสู้ด้านนั้นยูกินไงอยู่จริงเลยอู้ล่ะยาร์ยาร์ซาซากว่าที่อยู่อันนี้งายาร์ดันไปยาร์ดเฮ้ยเราเนี่ยดูว่าปงนันจีอะไรดูงั้นยูเป็นเด็กอินมันดังใครมาเลยเจ้าแต่งแต่งนี่ไอ้เราไอ้งับย่อเราเป็นยามีขันเนี่ยอายุน้าวมามาหน้าเรียมาท้าจวงกว่าตัวจะดูงับย่อเราอากงเข้าบีอยู่ดูรู้เรามาตาขันชาบอกตัวอะไรเนี่ยราคาเรียมาดีลาบีเรางับย่อเราเป็นเนี่ยงับย่อเป็นเนี่ยอากงเข้าพี่เดียวกันเนี่ยอากงพี่จะบีเราโกมาตัวอุล่ะไอ้ที่มันอยู่อายุโบลาเรงับย่อเราเนี่ยเสด็จเลยเสด็จเลยจี้อาตัวเลยจี้ซะมาโอ้งาอากายมาที่เนี่ยงับย่อเป็นเนี่ยล่ะงาตานายนี่ลงมาเรที่เนี่ยเป็นยามาหูตัวบาลาบ้ามามาใครมาล่ะยกไอ้มาเนี่ยเสด็จหนีไปแล้วค่ะเด้ชงยงจ้าตัวเด้บอกมาหน้าเดี๋ยวมาท่องโน้กูเด้ยกตัวดีใจมาเว้ยเด้อันเดียบปุ๊ดตัวเจนี่ห่างนะเบี้ยวตัวเด้ก็อายุลูกบ้าเว้ยกูลูกเคยเด้ปี
ตู้ดูเปียวดองกระเดะบ่าวเมียซอปิ๊วกระเดะกันนี่จองผิดละเดะฮอดิลูกบ่าขานะกูลิตึกปี้ดอไข่มาเดะเทินนาตึกปี้ดอเมี้ยเดะเทินนาตาจังละมันนี่ตะเดะโลบะดิจีเดะโดดะดิอาการะดิยันญูดิพั่วเดะบ่อเปียวโยคีดุโยคีดุกะเดะอะลุอะทินจีละโยคีเมียอิฮอดิโยคีดุขานะโยคีเมียซ้อซ้อละกะยังบ่าวบินเลยว่าโยคีเมียอิไข่มาหมูชิเยล่ะชิโยคีโยคีดุอุซุนะอะคุขานะกูเปลี่ยนเสร็จดอบาเนบาเดะดอยุ่งเนนันဟုတ်တယ်ယုတ်တရားကလည်းသဘောတရားမျှပဲရှိတယ်။နံတရားကလည်းသဘောတရားမျှပဲ။ယုတ်ယောနံအောင်မှာယောဂီများအလုံးအခဲဆိုတာရှိရဲ့လား။မရှိပါဘူး။အယိဖတ်ဆိုတာရှိရဲ့လား။မရှိပါဘူး။အမောအမွဆိုတာရှိရဲ့လား။မရှိပါဘူး။အစင်းအယောင်ဆိုတာရှိရဲ့လား။မရှိပါဘူး။နှစ်မျိုးလုံးသဘောတရားမျှပဲရှိတယ်မို့လား။မှန်ပါဗျာ။ဟုတ်တယ်အဲ့ဒီသဘောတရားနှစ်ခုလုံးကလည်းယောဂီတို့ယုတ်တရားဆိုရင်တစ္ဆကံမှာဂရေ9880ကျော်ဖြစ်ပြဲ့နန္ဒရားကလည်းတစ္ဆကံမှာဂရေတသိန်းဖြစ်ပြီးတော့ပြည့်တယ်ယောဂီတို့ဒီလိုယောဂီတို့အစင်းတို့ထင်ခဲ့တဲ့ယောဂီများဒီတင်္ဂါရခန္ဓာကြီးဟာခိုင်မြဲရဲ့လားခိုင်မြဲပါဘူးအမြဲတမ်းဖြစ်ပြီးတော့ပြည့်မနေဘူးလားအေးဒါကြောင့်မြတ်စွာဘုရားကကိုလိုတဲ့ခန္ဓာအဲ့လိုခိုင်မြဲတယ်လို့ထင်တဲ့အတွက်ကြောင့်ဒါငါပြောတော့တဲ့ဥပမာပေးပါတယ်မခိုင်မြဲပါဘူးလို့ယောဂီတို့သိရမယ်ပေါ့ဒါပေမဲ့ယောဂီတို့၅ခုမြောက်ခန္ဓာကဘာခန္ဓာပါလဲဝိညာဉ်နဲ့ခန္ဓာတဲ့ပြဆိုလိုက်တင်းပြင်းဖောက်ဖတင်းပြင်းမောင်မဖောက်ပြစေရန်ဝိညာဉ်လက်လက်မြဲ့လက်တရံမခိုင်းမြဲ့လို့ဆင်းရဲပူပန်အကာကြတာရကင်းမဲ့ပြန်တင်းပြင်းဖောက်ပြမောင်မစေရန်ဝိညာဉ်လက်လက်မြဲ့လက်တရံမခိုင်းမြဲ့လို့ဆင်းရဲပူပန်အကာကြတာရကင်းမဲ့ပြန်အေးအဲ့ဒီဝိညာဉ်တဲ့ခဏယောဂီတို့ရေသူကတိတက်တဲ့သဘောတရားဟာလေဘာတဲ့တော့အာယုံတို့တိတက်တာအရင်ကတော့ယောဂီတို့ကထင်းတယ်ငါကတိတယ်သူကတိတယ်ယောက်ျားမိန်းမကတိတယ်ပုဂ္ဂိုလ်တော်ကတိတယ်လို့ယူဆခဲ့တယ်အခုတော့ယောဂီတို့ဘယ်သူကတိတာတော့ဝိညာဉ်နဲ့ခန္ဓာကတိတာငါတိတာဟုတ်ကဲ့လားအေးသူဘာသူတိတယ်တဲ့သဘောတရားလေးငါတော့မတက်နေနဲ့တဲ့ငါတက်တိုင်းတက်တိုင်းအဲ့ဒါအဘယ်မျိုးစီချတယ်နဲ့တူပါ ਈ ဒီလိုမို့လားလောယောဂီတို့အဲ့ဒီဝိညာဉ်နဲ့ခန္ဓာကဘာနဲ့တူတယ်လဲဆိုတော့မျက်လှဲ့နဲ့တူတယ်တဲ့ဘာနဲ့တူမျက်လှဲ့နဲ့တူတယ်ယောဂီတို့ယောဂီများမျက်လှဲ့ဆိုတာဟာမရှိကိုအရှိလောက်တာမို့လားဟုတ်ပါဘူးဒါကြောင့်ယောဂီများရဲ့အနုနည်းနဲ့လိန်နာပဲမို့လားလိန်နာယောဂမြန်ညားတာပဲဆိုကြပါစို့ဗျာတက်တာလေးအံဝန်းနဲ့လှုပ်ထားတယ်ပရမတ်တော်သူကရှောက်ဖွင့်ပြပြီးတော့ပိတ်ပြီးတော့မှတခါရောက်ဖွင့်ပြယောဂီတို့အဲ့ဒီတက်တာတွေနေပြီးတော့ဟလာလက်ကန်မွာလေးတွေချက်ကလေးတွေဘဲကလေးတွေထွက်မလာဘူးလားအဲ့ယောဂမြန်တခြားလားလိန်ပြတာလိန်ပြတယ်အဲ့တော့ယောဂီတို့မြက်လေတမဟာယောဂီတို့ကိုလိန်ပြတယ်လို့ဝိညာဉ်နဲ့ခန္ဓာကလေးယောဂီတို့အမြဲတမ်းလိန်ပြတယ်ဟုတ်လားယောဂီတို့ကဲနမူနာလေးသွားအောင်လိန်ပုံဝိညာဉ်ခန္ဓာလိန်ပုံလေးပေါ့ကဲယောဂီတို့ဟိုအောက်ကယောဂီများကြီးမီးစက်မောင်းတာမကြောက်ဘူးလားမကြောက်ပါဘူးကြားတယ်ဒီယောဂီတို့အဲ့ဒီဝိညာဉ်နဲ့ခန္ဓာယောဂီတို့ဘယ်လိုလိန်နေအဲ့ဒါကိုမီးစက်လို့ပြီးလိုက်မီးစက်တန်လို့ပြီးလိုက်ပါယောဂီများမပြောတယ်လေပြောလို့ယောဂီကယောဂီတို့ဒါဟာမီးစက်တန်မယ်လို့ယောဂီတို့မယူဆလိုက်ဘူးလားယူဆလိုက်တယ်မီးစက်တန်ဆိုပြီးတော့အဲ့ဒီလိုမိစ္ဆာတန်လို့ယူဆခိုင်းတာဟာဘယ်သူကလဲဆိုတာဝိညာဉ်နဲ့ခန္ဓာကဘယ်သူကလဲအေးအာယံကိုတိတဲ့တာဝိညာဉ်နဲ့ခန္ဓာမို့လားမှန်ပါဗျာဉာဏ်တိတိကြားတာတိတိနာနာတိတိစားတာတိတိထိတာတိတိတွေးကြတာတိတိယောက်ျားတိတဲ့ရဲ့သဘောတရားတခြားလားဝိညာဉ်နဲ့ခန္ဓာလားအခုမိစ္ဆာတန်မကြောက်ဘူးလားယောက်ျားအဲ့ဒါတခြားလားဝိညာဉ်နဲ့ခန္ဓာလားဟာဝိညာဉ်နဲ့ခန္ဓာမိစ္ဆာတန်မိစ္ဆာတန်လို့တိလိုက်လို့ယောက်ျားမပြောတော့လေပြောတဲ့ကဲသူဖြစ်တော့ယောက်ျားတို့ကလည်းဟာတာမိစ္ဆာတန်မှတ်လိုက်ဘူးလားယောဂီတို့မှန်ပါဗျာယောဂီတို့အဲ့တော့ဒီတက်တာဥကတော့ပြီးတော့ဓာတ်ဆက်ချက်ပါခေါ်တော့ပါလာလေတော့တော့ဖြတ်ပြောသေးတာပေါ့ကံယောဂီများဦးဇင်းတို့ဒီစိတ်စရေတဲ့ယုတ်နိဗ္ဗာန်ပရမတ်၄ပါးယောဂီတို့ယူမိစ္ဆာလုံးများပါရဲ့လားမှန်ပါဗျာဘယ်ပန်ယောဂီများမိစ္ဆာဟာပြညာလားပရမတ်လားပြညာပါဗျာပြညာဆိုရှိတရားလားမရှိတရားလားမရှိပါဗျာအဲ့တော့ယောဂီတို့မရှိတဲ့တရားကမိစ္ဆာတန်ဆိုတာဟုတ်ပါမလားဟုတ်တယ်မှတ်ထားအောင်အစ်တလေးပေါ့ဘာသာကြာကြာအရာပဋ္ဌယုတ်တဲ့ဘာသာကြာကြာဘာယုတ်တို့မြန်မာလိုအတန်ယုတ်ပေါ့ဟုတ်လားယောဂီတို့လူတန်ကြာကြာခွေးတန်ကြာကြာဆက်တန်ကြာကြာယောဂီတို့ပရမတ်ဉာဏ်အမြင်နဲ့ကြည့်မယ်ဆိုတော့ဒါဟာတဋ္ဌအတန်ယုတ်ပဲလို့သိရမယ်တ
อะไรดีกามาอามันดีเด้ออะคุระยกิโลดีกาวิญญาณขันธ์กามีเสดันลูกมาขันยกิโลกามีเสดันลูกหามาเลยพูละอะไรอามาดีละอามันดีละอามาดีละยกิโลอะไรมาหาเดชะจังละวิญญาณขันธ์เลนลูกยกิโลกูขันธ์กูเปลี่ยนเลนได้เอาได้หมดละเอ้ยยกิโลดีลูกดีนะมาดีดีนะอามีเด้ออะไรขันธ์หมดละยกิโลกูลังจีเด้อกูมันยังเปลี่ยนยังไม่เอาละเราได้เปลี่ยนมีนะยกิโลวิญญาณขันธ์อะไรเปลี่ยนลูกมาเฮมาขันธ์มูละยกิโลได้เปลี่ยนลูกมาเมลัยพูละก็ยกิโลเปลี่ยนเสียงยกิโลมาหาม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 ันตีอย่างเนาะก็ยกิโลสุดท้ายเสียงเสียงได้ยกิโลนี่เป็นปารมาลีปารมาเปลี่ยนสุราบาละปารมาเปลี่ยนสุราจินยาละปารมาละจินยาสุสีเดียละไม่สีเดียเดียละโอ้ไม่สีเดียจะยกิโลจีซันวิญญาณขันธ์ก็เปลี่ยนลูกดีกว่าแต่ยกิโลเลยเปลี่ยนลูกมาดีเลยพูละเอออะไรเดชะละวิญญาณขันธ์อะไรขันธ์อะไรยกิโลคู่เดียพูนี่ก็วิปัสสนาเนี่ยมีอะไรพยานนี่แต่บริยกิโลจีซันยกิโลคู่ได้ชุดได้บียกิโลคู่หัวหน้าได้ชุดได้ยังล่ะยกิโลเนี่ยเสียบ้ามามีลูกยาเด้อไอ้ยาหาหัวหน้าได้ลูกยกิโลมันน่าเรียวล่ะยกิโลปะเดี๋ยวนี้มีชีวิตปกติยกิโลบางคนแบบมีงานมีนาดีหัวหน้าอสิยุทธ์เทลูกมาตีไล่มันมันอุลัยยกิโลยกิโลเอารูอดีตมันด้วยวันนี้นะขนาดอะไรข้ามบ้ามาล่ะยกิโลดีดีปีนี้ดำไม่ใช่นี่สิอะไรข้ามมาล่ะเออวันนี้นะขนาดเล็บของอุมาลิปยาดูมุนาลิปยาเราจะต้องพบกับบาบีเจ้าเนี่ยฮานาลาบาซีมาตัวอุลาซีบังยกิโลอัศบียงเก่าเออขนาดงาบาเป็นสุยูเบคันดาวุรันเนคันดาติญญะคันดาติงพาเรคันดาวิญญาณเนคันดายูเบคันดาวุรันเนคันดาเป็นเนคันดาเป็นขาเรคันดาวิญญาณเนคันดาสุเลนตุงก์เอ้ขณะงาบาอยู่ดูอายุด้วยดีตีตัวยังเด็กค่ะขณะงาบาอายะเก่าก้าไล่สู่ยูเบกขณะอายะยูเดนเนสเชบาบุยาอีเวรณะขณะอายะเวรณะเสด็จกุยาอีเดนยะขณะอายะเดนยะเสด็จกุยาอีติงคาระขันธายะเวรณะติญญามะตะบะยันโตสิริไต50กูยะอิวิญญาณะขันธายะตะติเรโยคีเมียกะติงคันดาเลอัฏฐะตะเปลี่ยนเปลี่ยนจี้ทาอะโลยะก็ติปิโลโยคีโลตะคะตะโบอธิบัยเลเลติจองโตไลซอยูเบขันธาติผ่องเปลี่ยนตะโตตะโบเตยาชีอิเวรณะขันธาติอายุยะยะตาโกขันธ์ซาญตะโพติยะสิติญญะขันธาติอายุงโกมัตตาญตะโพติยะสิติงคาระขันธาติไตต้นนุโสตะตอตะโพติยะสิวิญญาณะขันธาติอายุงกูตีแต่ตัวตบดียาชีอีแต่ก็ขณะงาบาเย่ตบดียางามอยู่ก็ไอ้เรื่องนี้รู้ประมาณขณะเดียวแบบโยนดวงก็ขันดาดาระหาอบาวสุกูขอเรื่องลมสุกไปบุลาไอ้เรื่องนี้ไอ้เรื่องสุเอยะอยู่เบิกขณะส่วนดาอยู่ดีอะไรบ้างสุทาระอยู่ดีอะไรบ้างสุทาระก็อยู่เบิกขณะโยดียาดิป้องสุธาราบาขันธาตะกะเนี่ยโยดียาก็28บาชื่อแล้วอ๋อโยดียา27บาป้องสุธาโลอยู่บะขันธาขอเลยสรแล้วตุหันน่ะดูไก่ไม่ได้อูล่ะแต่บางโยคีโลติงกะเรขันธาဆိုလို့ရှိရင်လည်းပဲဝေဒနာရိညာမတပါစေတသိက်50ကိုป้องสุธาတော့จ้องติงกะเรขันธาဆိုတော့ตุหันน่ะดูไก่ไม่ตัวอูล่ะแต่บางโยคีวิญญาณเนขันธาจ้ะတော့လည်းပဲอ๋อစေจิน29บาစေเจ122บาကိုสุธาတော့จ้องป้องสุธาတော့จ้อง
วิญญาณเนี่ยขันธ์อาศัยเราอยู่ด้วยตัวเล็บตัวนั้นตัวมันไก่บูละไก่ดาวอยู่ด้วยตัวอะไรอามยาจีกูบีอยู่ส่วนนั้นเสียบ้าอะไรอยู่แบบขันธ์กันนั้นเสียบ้าสิ่งเดียวถึงอะไรขันธ์กันเลยอับางอาศัยวิญญาณเนี่ยขันธ์อะไรจินซีสักกูเจริญเสียดีก็อยู่กูวิญญาณเนี่ยขันธ์เนี่ยดิ้งเนี่ยขันธ์จะไอ้ลูกเบลูยาบ้าอุ้มละอยู่ด้วยวิญญาณเนี่ยขันธ์มาวิญญาณสิ่งเดียวเดียวมันอยู่ด้วยมั้งละดิ้งเนี่ยขันธ์ดิ้งเนี่ยสิ่งเดียวเดียวมันอยู่ด้วยมั้งละแต่ดูจะยกิมยาเวรนาดีบางสูตรท่าดูจังเวรนาขันนาลูกเกยกิมยาส่วนใกล้เบาหมดละแล้วใกล้ดูตัวเดบาร์เลยพี่เนี่ยเป็นยังขันนาเลยเดบาร์เลยเจ้าคุณรู้ไหมบาร์เลยไอ้ดูยูยูใช้เชื้อบาบางเลยยูรักขันนาคนละมโหบาบูเลยเวรนาเดียมาเดบาร์เสด็จเดงอาเดกูบางสูตรท่าดูจังเดงอาเดขันนาคนละมโหบาบูเลยเสียจริงที่เดกูบาเสียเจเดียนเสด็จเดบาร์กูบางสูตรท่าดูจังเวรนาขันนาคนละมโหบาบูเลยถ้าส่วนบาลีบ้องสุธาเรียกว่าไงอัมโยซาสัตมิวบ้องสุธาอัมโยซาบันมิวเลยสัตมิวบ้องสุธาโดยเฉพาะขันาลูกคนละอุมาอาบินส่วนยูบะขันาส่วนยูอัมโยซาสัตมิวบ้องสุธาโดยเฉพาะยูบะขันาวุฒิเนขันาส่วนวุฒิเนอัมโยซาสัตมิวบ้องสุธาโดยเฉพาะวุฒิเนขันาดิญญาขันาส่วนดิญญาอัมโยซาสัตมิวบ้องสุธาโดยเฉพาะดิญญาขันาติงหาระขันธ์ส่วนติงหาระอัมโยสาเสดมิวปังสุธาโดยเฉพาะติงหาระขันธ์วิญญาณขันธ์ส่วนวิญญาณอัมโยสาเสดมิวปังสุธาโดยเฉพาะเสดมิวสาเสดมิวปังสุธาโดยเฉพาะวิญญาณขันธ์ไอ้เราไอ้เสดมิวละบาลีเลยส่วนโยกิโดคุยุบะขันธ์วิญญาณขันธ์นั้นมิวละเป็นโยกิโดตีบาบีไอ้เราดูยุบะขันธ์มาเสดมิวปังสุธาบุญไล่สู่ไล่บุญเนาะเสดมิวเสียงสู่อัตเตยุเลลิเลสุธาอนาคายุปิสุบันยุก็ยกระดับอันใดอันนั้นก็เป็นสังขารตัวมันยกตรงนี้มันชิวละระดับตรงนี้ยากกว่าเลยดาวสันโดอันนั้นลักษณะตัวมันมีสภาพอะไรอันใดที่จะมาไปแล้วยกิมยาอียามาลุเลวละอัดดุนยุยกิมยาอัดดุมาจุดมันชิวละสั้นสูอัดบินยุยกิมยาอัดบินมาจุดมันชิวละสั้นสูเจียนดันโรยุยกิมยาอีโรยุเรามันชิวละสั้นสูนุญญ์โรยุน่าจะทำในยกิมยาสั้นสูยุญญ์โรยุยกิโรยอาบุโดจังพินเนียเดอเบบุนาเดจวะยุ่งเนียเนจ่าละเบบุนาเดจจะจักกันจ่าละอาบุโดกันจ่าละเอิดาอาบุโดกันอาบุโดสิสิเดติยาละอาบุโดสิสิเดติจังพิเดยุ่งเดียยุ่งเนียเนลูกขวายแต่บางยกิโรยลูบุนเนบุนยิมาบุนยุ่งเดจาระมิมยาเดตัวกุโดกันจังพิโลละแต่ยังส่วนมิมยาโดยุ่งเอวิยุ่งอันนี้ยุ่งเอาเดนมุเลยเอไอที่แสดงยุบปองทารุยุบะขันนาใช่ไหมล่ะแต่ว่าเวรณะขันธ์ละไอ้ใดไม่สู้สู้อดีตเวรณะอนาคตเวรณะปิสุบังเวรณะอดีตเวรณะอภิญเวรณะยันดันโตเวรณะนุญันโตเวรณะยุญันโตเวรณะก้าวมีโตเวรณะวิโตเวรณะนิโตเวรณะก็ยกิมยาไอ้ดิลูเวรนาแสดงมิวปองโดจังบาขันนาคอเรเวรนาขันนายกิมยาทูดันโบปิญญาแสดงมิวปองโดจังดิญญาขันนาติงคาระแสดงมิวปองโดจังวิญญาแสดงมิวปองโดจังวิญญาเนี่ยเกิดขันนางาบาสีมาตัวอุลาโอเลสระงารุขันนางาบาอันนี้สัมยมชีมยพีเนชุเลลสระตัวที่ขันนาดิจวรากุลยกิโรยียกิมยาไม่ถ้าเดียร์ยาเลยตัวยงไม่ถ้ากูเย่เนี่ยเนี่ยมาปั้นไปเนี่ยเนี่ยตีตัวเรากูเดียร์ยาเลยลูกขอเดี๋ยวละไอ้ยองดองบองดองตูเบียวกูเบียวเนี่ยเชื่อบุญเบียวไหนนะเบียวนี่แหละเดียร์ยาเดี๋ยวมาขอบาบูเดี๋ยวกูบ่าวตีตัวเดี๋ยวบ่าวน้าเลยตัวเดี๋ยวสุดาจีบีเดียร์ยาไม่ยาใจด่ายาบาร์เดียวกิโดยกิโดอะไรขนาดงาบาอะไรเบลเลติบีตบอดีอะไรยาเก่าตีตัวไปส่งยกิโดอะไรขนาดงาบากูอุ้งยกิโดว่าพี่เบียวชิวันโมล่ะโยกิมะขันธ์5บาผิดเปียชิวะเมซอยินดาขันธ์5บาผิดปုံโยกิมะไม่เปียวลุผิดบ่มะล่ะโยกิโดขันธ์5บาผิดตวบုံโยกิโดขันธ์5บาผิดตวบုံโกตี้มาเป็ดตวบုံตี้มาบ่ล่ะอะกูโยกิโดตี้ดาขันธ์5บาอธิเบยตบอเตยอะยากอกเปตี้ดิดาขันธ์บลูผิดเลยตี้บ่ล่ะโอ้ไม่ตี้บลูชิวมะเลยชุตัดตูโยกิโดเนาะชุตัดตูบูทีละพี่ปงตีหินยกิมยาอุ้งยกิโรดาแต่เสียบ้ากูจริงนี่ตัวจะอุ้งสูงละขณะงาบพี่ปงตีโรดาแต่เสียบ้ากูจังอ่ะตาอาการได้อาได้เดออพุ่นเดอต้องมีต้องมีตัวพี่ยงยกิอาจารย์เล็กขาเรียบป้าตัวเล็กอาจารย์น่ะได้ยกิโรยกิโรยกิโร
ยูดิอันนันเดียกูอาบงบงโนขันนังอาบับพิเตเดยูดิอันนันเดียอาบงโนอาพิเตอันนี้ยูนันเดียกูเป็นเด็กผันเดนี่อาพิเตสันนับบงบงโนไอรินาสันนับอาพิเตยังโอยูดิอันนันเดียสันนับบงโนอาพิเตแต่ผันโยกิโรยเดชูโยกิเรกาอัลลูยูนันขันดาอาเรน่าลูกเขาเนี่ยเดียไม่ยับยั้งมูดเลยไม่ปูมาใส่ยั้งมูดเลยตัวก็แต่โซเรอามีเนี่ยเขามันไม่ปูใส่เดียเลยยกตัวอันนี้บอกเลยตรงนี้สาวพี่อาก้าอันนี้ยูดิอันนาเรียกูไปเสียชีพบ่งบ่งยันเลยพี่อาแต่เรายกตัวบารมียูดิอันนาเรียเสียชีพบ่งบ่งโน่แต่เสียชีพบางพี่มาตัวอุล่ะแล้วเรายกตัวแต่ไปคุยคุยอาเรน่าคุยคุยไปเรื่องตรงนั้นคุยคุยขันน่าคุยยกตัวแต่เช้าเวลายูเนี่ยนั่งไม่ละเอ้ยยูเนี่ยนั่งกูยกตัวด่าอายุนี้ก็บารมีเต็มเลยบารมีบางอย่างเต็มเลยไม่พูดยาวาซีอายุนั้นเนี่ยบารมีบางอย่างอายุนั้นยาวาซีสาธิอาภิเษกมีสาวพิจารณ์นิมิตต้องตรงไปดูเขาใช่ไหมอย่าอยู่ดูมีสาวพิจารณ์ก็อาเดียนุติยานี่ไปบอกว่าไปดีอันไม่พูดยาวมาลุงไม่ตีอุล่ะเอร่ากูบาลีลุอาเดียนุติยานี่ไปลุกเขาเนี่ยมาลุงส่งกิ้งเอาหนีดูอัลลูซานากูตีดูเนี่ยอะไรไปทำเนี่ยพยายามมาไปสิไปดูมาไปสิเจเนตดาวกาเป็นสุมาไม่ใช่ดูนู้นี่ดาวพี่มาได้ป่ะเจเนตดาวกาเรียมั่งบีเอาไปที่อาบีอะไรเบย์โยกีฮะเบย์วุ่นี้ฮะเบย์เรียนเนี่ยไม่พูดยังไม่รู้มันดีวิโยกีรู้ดีว่ามันอะไรโยกีเนี่ยแต่เนี่ยวันนี้ดีเทนเนอร์มาโยกีมาได้อาส่งวันนี้นู้นพี่อาบีได้ป่ะอาส่งพี่อาดีเทนเนอร์วันนี้ฮอร์ดาสลีอาบินเลยเบย์เราจะเสบีรอไอ้นั่นเด็กเด็กสาวเด็กสาวต้องมากุศลพูนิยมมาบ้างเสลด่านานาอินบูเข้ามาไอ้เราบาลีโลดีเดียดันดูเรื่องมันโตไปเนี่ยมีอะไรหัวเราสั่นสั่นสั่นได้ไหมอาเดียนดูเรื่องเนี่ยฮะดาวก็เลยมันไม่ชิวเลยทีนี้หัวคือวุ้นเส้นเราเชาร้อยเนี่ยมีเชาร้อยเนี่ยลูวุ้นเส้นเราลูแต่มาบอกว่าเดี๋ยวมันสูดทานได้เลยเรื่องเนี่ยไอ้ชิ้นนั้นที่บูดาพยายามบินยกตัวยิ่งเนี่ยจีโร่หมดละยกตัวดูดองมาเลยดูดองเดียไปมาบูดเลยแต่ยกตัวเด็กนั่นเลยต้องไปทายจีเนี่ยมีคนมาหน้ามันชิวไอ้เด็กนั่นเลยก็พยายามมาพิจารณาเนี่ยมีนี่กูกูเบรอมาพิจารณ์มีลูกมาไม่บ้านเนี่ยมาบ้านวันนี้ยังกี่ลูกอะไรบัดนี้มันมาส่งเสียเราพยายามดูแกอว่าอะไรพยายามพิจารณามีนี่กูเบรอมาพิจารณ์กูเดี๋ยวมาเอามาเลยไอ้รอฉันนั่นที่บอกเราไปลูกมาเดี๋ยวเราจะหาเราดูสังเกตเองอ่ะอย่าพูดว่าคุกคีเราแบบยาดูว่าเราอภิวัตรบ้านโดนบ้านเราไม่ชิวอภิวัตรอะไรกันที่เอเดนเนสเอเซย์อยู่เองอยู่กันเลยเดียวแต่เงาเว่ยเดี๋ยวไม่พูดยาบอกดูดาวมันสุดเราขาดเลยฉันมันไปดูเดียมไปอะไรดูรองอาก้าแต่มาถ้าอย่างนี้กันนี่เนี่ยไม่พูดอย่างจริงจริงไม่ให้สุบิดตัววารุมาอาดูบากันมาทั้งยิ่งไปเลยอาดูบากันยังไม่มีใครน่ากูมาเต้นเตะลุชยามาละชงชาบุรีชัวร์ตรงนี้ยังเดียร์ชิวชาเร่ไม่พูดอย่างจริงเดียวไม่พูดเราไม่ยาวอะไรโยกอะไรยาไปดูปิ้งชีไปดูนุ่งเลียตัวอะไรกูรู้เลยอยู่บ่อยเดียร์เสียงกูเสียงพี่ก็ยกไปดูเช่นนั้นได้พูดอะไรอย่างนี้เนี่ยเดี๋ยวไปเดี๋ยวมาเมาล่ะมาเดี๋ยวบ่าวหลงดาวก้ามาก้าอาเดียนุรีอันยังไม่เชื่อมันไปยังเดินเนี่ยเดินมาเดินเลยมาเดินอุบะแต่เราต้องดีเดินนั้นมาแล้วเราต้องนิมิตส่งเทห์หอบไปเจอมาตะคุณเนี่ยมาเดตะคุณเนี่ยเตะตัวออกมาเราอยู่รู้ไอ้เราดูตีอ่ะมามาดามาเตะได้เสียวงาเรามาบีงาเราไปลีงาเราพยายามแข่งคอเราว่าเจอมาแล้วสาวพยายามเดี๋ยวเราจะบีเลยเดี๋ยวไปละเดี๋ยวไม่อยากอุพยามีสาวพยายามเดี๋ยวไปเดี๋ยวมือบ้างสุดเลยไอ้ไอหากูร้องเนี่ยกูเดี๋ยวไปไม่ได้สูฉันได้บุตรกับฉันรู้เลยกูเลยไปเป็นชีโลยูบอยยืดหนึ่งแต่เนี่ยอุ้งยงยกมีเนี่ยคุกเข่ามาแล้วลูกบุกมีเนี่ยชีเดียดูเล็กดูยาวอะไรแต่เนี่ยอุ้งยงเดี๋ยวนิ่มยูส่งพยาบินี่ได้หอบยานได้ยิ้มเช็บบานเราพยายามจีเลยเด้ออ๋อดีกลีอ่ะดีตรงนี้อ่ะเด็กอ่ะบอกว่ามีอะไรสักกะบารีเนี่ยพิเศษเลยเอ็มเดนนุ่งยานเนี่ยนุ่งปิญญาจะขันลิชีตัวนุ่งปิญญาตัวบ่บารีกันมาทำเป็นมาไม่พูดยาไหมพยายามดียังไงส่วนก้าลังชาเนี่ยจะปุ่นยี่ตะคุพันนี่พันนี่แบบไปเลยตะคุเนี่ยฉะนั้นอยู่ด้วยเตียงยาวเนี่ยตัวพี่ตัวเด็กคนนี้มาทุ่งสับปีอดีตมันนี่ใส่จีนี่เลยยังไงอ้าวเสียมาคำมูลละอะไรตู้เดียวกันอะไรยังน่ะฟิจังเดียบเชิดว่าละปั้นมือชิวตัวเลยตัวอัลลาห์ป้าใจเดานุบินยาตะพบปารานี่ใส่จีนี่เป็นปัญญาลาลาเลยท่าลาเลยท่านดูจีทำไมถ้าได้ดีเนี่ยปัญญาโน่ละน่าเช่าละเดี๋ยวพี่ผมไปเดี๋ยวจะไปชิงจุยจะน่าสงสัยยูดามันจะนอนเลยก็ยูบังบังยิ่งชี้เลยไอ้มาเนี่ยดูยูมีมันมีเรื่องในสาวโบราณเลยโอ้เลสันเดอร์ดูยามันมีอะไรจีซังบังบังยิ่งอายุกาซากันหรอยูนากาซากันหรอ
ลังสันสุนตาไม่ใจเดือดขึ้นจริงๆวันมองนี้ยอวันเช้าดียอวันไหนก็คงจะจัดวางมันมีบาลาเดี๋ยวคือไอ้ลูกตั้งไว้ก่อนเนี่ยวันตะการพยาเชิงอ่ะที่เราไม่ได้ยินเราไม่ได้ไอ้มาเดินตะการเนี่ยแต่กูรอเนี่ยยุ่งนั่นเดียร์เรามันยุ่งยุ่งเนี่ยการที่เชลล์เราไปพยาเลยยุ่งด้วยอ่ะนะนายพันด้วยมาเบ้อะไรได้มาอะไรบุหรี่ยันน่ะพี่เดียร์เดี๋ยวยังอยู่เป็นยังไงฮะเป็นเดียร์นี่เนี่ยไม่หูยามเองสุดเลยอาเดียร์นู่นเดียร์ยังสุดเลยพี่มาอยู่พยายามมาเดี๋ยวบ้านแต่ช้าดาวก็มาเชียร์ละไม่ใช่ยังไงรู้ไอ้เจ้าคุณบอกว่าเสียเวลาตุยาร์นี่เนี่ยตุยาร์อะไรเต้นยังไม่เต้นเนาะยังไงรู้กันบ่ได้หมดละเสียเวลาพี่สุดยามมันเลวตุพยายามบ่ได้หมดละพยายามบ่ทำไมยังรู้มาพี่เสียเวลาตุยาร์เนี่ยตุยาร์ตุนี่เจ้าเนี่ยตุยาร์อะไรแล้วยังไงรู้ตัวจริงไม่ยากเสียเวลาพี่เดียร์มันเลวยังตุพยายามบ่ได้ละแล้วพยายามบ่ยังพยายามเลวเป็นยังไงเป็นยังไงยังตุยาร์มามาดูดูนายาเปล่าอะไรแล้วเต้นยามาเต้นน้องมายาวกันบ่อยาไปยกอยู่ที่ว่าอะไรอาเดียนุบิยานี่พยายามอุจนุดาวก็เดบิยามาดูดูจังอุจนุเดบิยาก็ยกบิยาอุดยามจ่าเด็กขามาเรยกบิยาสูงในลีกองลีเบ้ปาร์ทีลีกองลีแต่ยังคุยกอยู่ด่าอาเนาเล็บบานเจเล็บบาลามบ่เอาละน้าวิธีเจมานี่กับป้าบ่เอาไหมยกอยู่ไอ้ดอกเทศวายกบิยาสูงเด็ดเด็ดบ่ได้ยาวเด็ดลูกขวานไอ้เด็กคนนี้ยกิโรกะซาลูมาตัวเป็นเนี่ยบอกเลยชิวานีปฏิบัติบริยาปฏิบัติด้วยตัวอย่างพอเช่นนี้ดีไอ้ยกิโรกะนี่แต่เสียใจว่ายกิโรกะตัวนี้สูรุษิยกิโรอัศวะอัศวะตัวใหญ่อ๋อไอ้ดอกอัศวะก็ยกิโรพระมันตีทายามากะอักขันเตยอัตตายะอปุนเตยทีเนี่ยอปอดะบ่เปียดีตรงนี้ดีอ่ะแม่ไอ้ดอกยกิโรไล่สูรอะไรเนี่ยจูนึกจูตัวอ๋อสูอักขันเตอัตตายะอปอดะอักขันเตอัตไตตะอปอดะตะบะนะမျိုးอย่างงั้นไอ้ตรงนี้น่ะญัสสิอ่ะซะจริงอ่ะเอออุ๊ยนูอะคู่โยคีโตญัสสิไม่ตุ่ยอ่ะล่ะไม่ตุ่ยอ่ะไอ้ญัสเนี่ยวินัยแล้วมันโยคีโตนี่ตั้นโอกองปะมาณะอจิยุคก็เลยสิอ่ะอะห่าก็ญัสสาพะยาก็สักขุปะตาราญัสสิอจิยุคโลขอบาระตรงนั้นไอ้อจิยุคนี้ก็มีนลงย่าหรอล่ะไอ้อจิยุคนี้เป็ดมีนลงไม่ย่าหรอไอ้ญาณวิญญาณเลยมาရှိတယ်ตั้งกองประมาณนั้นရှိတယ်အကြည့်ယုတ်လေးကိုစက္ခုပတာတာယုတ်ပါယုတ်တယ်ဘယ်မှာအဲ့ဒီစက္ခုပတာတာယုတ်အားအခန္တကလေးပဲပါတယ်လေးအခန္တကလေးအဲ့တော့အဲ့ဒီစက္ခုပတာတာလို့ခေါ်တဲ့အဲ့ဒီအကြည့်ယုတ်လေးယောဂီတို့ဥမထင်အောင်ပြန်ယောဂီတို့မှန်ချက်ကလေးနဲ့တူယောဂီများမှန်လေးတစ်ခုယောဂီတို့လမ်းမလို့ထောင်တာယောဂီများကြီးဘယ်သူပဲဒီရှိရဖြတ်တော့တာယောဂီတို့မှန်မှာတော့အရေးမထင်ဘူးလားလူတိုင်းလူမထင်ဘူးလားခွေးသွားရင်ခွေးမထင်ဘူးလားဝက်သွားရင်ဝက်မထင်ဘူးလားယောဂီတို့အဲ့ဒါတခြားမဟုတ်ယောဂီတို့အဲ့ဒီမှန်တယ်လေးမဟုတ်ဘူးထင်တတ်တဲ့သဘောတရားအကြည့်တက်ကလေးမရှိဘူးလားယောဂီတို့အဲ့ဒီတိုင်းလေဒီမျိုးနဲ့ဝင်လာမှရှိတယ်အဲ့ဒီတန့်ခေါ်ပါမှရှိတဲ့စက္ကူပဒအယုတ်ကလေးဟာမြင်တတ်တဲ့တတ္တိလေးရှိပါတယ်နော်မှန်ကလေးလိုပဲတဲ့မှန်ရှိမှဘယ်သူဖြတ်သွားတာဖြတ်သွားတာအရေးထင်တယ်လို့ပဲယောဂီအဲ့ဒီစက္ကူမျက်စိယောဂီနဲ့တခြားအထူးပါရင်ပေါ့ဘာအရင်ဖြတ်တော့တာအကုန်လားထင်လိမ့်မယ်အဲ့ဒါဟာစက္ကူပဒရဲ့အလုပ်ပဲဘယ်သူလုပ်လဲตัวอคันตะหลุขอเลยบาตะเดแล้วคือไอ้อคันตะสัพพะตาระญัสสิกะเลโกบะสุกะลานต่ายมั้ยเลยสู้ยินรูปายงะลานต่ายมั้ยบะสุกะลานต่ายเอรูปายงะคือซอๆกะตินไปแก่แต่อวินิโบกะอุชิมาระกะโหนะอสิยงตินไปไกมั้ยล่ะไอ้โหนะอสิยงโกรูปายงะโลขอได้หรอล่ะไอ้แล้วคือมีรู้ยะได้อายามันนะญะหารูปายงะเนี่ยมีรู้ยะได้อายามันนะญะบาบาเลยเออโยมเนี่ยไอ้ดิรูปายงไอ้ดิสักขุปะตายงเนี่ยลาพี่တော့ထိလိုက်တဲ့တဘောတရားရှိလို့သူ့ကိုအတိုက်တက်လို့မှာဘယ်လိုမှမဟုတ်ဒီလိုယောဂီတို့ဟာမြင်နှမ်းမြင်နှမ်းယောဂီတို့ไอ้ดิสักขุปะตายงเนี่ยအကြီးယုတ်ကိုရူပายงကလာတိုက်တာမဟုတ်လားတိုက်တာယောဂီတို့သူ့တော့ယောဂီများကတိုက်ချက်ကယောဂီမှာမပြင်းတော့ယောဂီတို့ကထင်းတယ်ဘုရားကတော့สักขุปะตายงကိုရူပายงကလာတိုက်တယ်လို့ပြောတယ်ငါတို့ရင်ဘာမှလည်းမသိတာပါဘူးယောဂီတို့ဒီလိုမနေဘူးလားနေပါဘူးဒီကယောဂီတို့ကဘုရားဟောလို့ညင်နေไอ้တော့ဥစ္စာယောဂီတို့လက်ခံသွားအောင်เนเน่ตบาวะยกดิโลปะตักบ่นนี่ตีตาแล้วมันตูโลกยกดิอะคุโลบะปะไตเนคุบะเล็งเนพ้องยิชั้นดิยกดิบะลงมามะเนยหรอดำมะล่ะบะลงมามะเนยยกดิว่าหาไตเลยซะก็หุบบังล่ะตูบ่ตูเนยน่ะบะยกดิมะไตตวาดาไตตวาดาติยกดิบาจี้อ่ะยกดิอะคุกะเฮ้ซออะไรไม่ရှိอูล่ะแล้วไอ้กะเฮ้ซอก็มีบ่นนี่มะถั่วพูล่ะยกดิใส่ลิจี้โลเหนื่อยบ่มะล่ะแล้วมิสิละมะถุมะซูล่ะเออเนี่ยตรุธรรมะยกตรุดิตันใจเนี่ยกาตรุธรรมะยกตรุกะเหตุตั่วละมะล่ะกะเหตุตั่วละหลูเดโกเนี่ยยกเนี่ยจี้เยล่ะ
บาบิโลนมาจีเอตเลสุนยกุเอริกเฮดูเรงมีอย่างนี้มีอย่างที่หูดอรูปายังสิ่งยกัสกุปะราจิโวลาไตโลโหรมาลายกุโรโหรมันจ้าจ้าจิมยศิลังป้ามาถูละโหรมันอะไรเดชะจันนลาไตโลละเอยกุมันอัลลูปีมีนแทนได้ดูยกุมันมาตีดาวละเป็นมาถ้าอัลลูอุสุนยกุโรจีรันจีรันไตดาจีเวตัวโตอัตไตปีเนอัตไตนิวเวอละมาละปีเนอัตไตเนปิโอเดอัตไตเปกุเรยาบาเรโหรมันอัลลูไตเดห์สิ่งยกุมาบานโนเจ้าหน้าที่บอกว่าเฮียโซดาใส่จีดอกเมื่อสิ่งต่างปอดถอดมาละเมื่อสิ่งต่างเบียดเด็ดเต็มน้องจ้าเลยแต่อาตัยปีนหัวตาจังยกุโรกมันถ้าบาโกจีจีอางาลูดาสักวันปัตตานียกุรู้ว่าอย่างเช่นว่าลาตัดดีบ่ได้มาละก็เลยยกุโรเดียวกันยกุโรไม่ได้ลามันได้ผู้ละไอเด็กก้าวละแม่มาก้าวมามาเล่นมาในมือเราทำเบียดเราเองยังไงดอกจ้าฮะรู้ว่าอย่างเช่นยกุโรนักขุยใหญ่บ่สักวันปัตตานีบาลเลอขันเดรู้ว่าอย่างดีอาตัยเดนายโยกิโร่ไอ้ลูกโยกิโร่รู้ไหมยังว่าสรุปว่าอะไรโยกิมีอะไรด่าปาเรลุตีมาตัวเอาละอะไรกูโยกิโร่สักคู่เว้ยเงี้ยเสียบาเสียเด็ดดูโยกิเนี่ยอับโบดลุมาบีอาบลุมาบ้าโยกิโร่อะไรโยกิโร่ว่าบาโกเบจีโยกิโร่จีดันจีดันยินดีสิ่งเหล่านี้พี่พูดละดูโยกิโร่อะไรเลโก้ยามาลุตียังโยกิโร่มาอย่างมากะตัวอย่างปาลุสุลุจีนไลสุสักคู่ปัตตาระรูปายุสักคู่วิญญาณได้ไอ้เราโยกุอะไรกูมีมาลูกยังไรสูมีสิอาศิณมีดีใจมีสิอาศิณมีดีใจโยกุอะไรถ้าดูมาพิจารณาเอาได้มั้งล่ะไอ้เรื่องมีสิกูสักคู่ได้ลูกขอเลยมีสิบลูกขอไอ้เรื่องอาศิณโยกุรูปายุลูกขอบลูกขอแต่ไหนก็แล้วรูปแบบแท้ลูกขอเลยถ้าอย่างนั้นมีนิสัยเรื่องบ่าวล่ะลูกสักคู่วิญญาณแท้เป็นรูปอะไรแกไล่สุดเลยสักคู่แท้รูปแบบแท้สักคู่วิญญาณแท้สักคู่แท้รูปแบบแท้สักคู่วิญญาณแท้สักคู่แท้รูปแบบแท้สักคู่วิญญาณแท้โซจีนะก็อีบ่เลยดูจะเบี้ยดักขนาดเลยเนี่ยการยกไหล่ดอกไอ้แท้ตัวมาเบี้ยมาดูเอาละอะไรก็ไปเลยเนี่ยมาเลยสู้จะเอาตัวสู้เมื่อสิอาชินมีดีใจเมื่อสิอาชินมีดีใจสู้จีตัวก็การยกไหล่ดีตัวยกเนี่ยป้องเลยสิมีดีใจเลยมีเรื่องพิมพ์มาเลยอยู่ละโอ้เลสเตอร์ดอกงาดูว่านารุจีฮัลโหลจีได้มีในงาจีเดตุจีเดทิ้งกันละโอ้เป็นหัวโลดคุณละจีนั้นสักคู่ได้เย่รูปแบบได้เย่ใต้มีละโอ้สักคู่วันนั้นได้ลีพอลาระเบ่เมื่อมาลูพิโอโรมีสิ่งกูอาศัยเลิกเอาวันใต้ตัวโอ้ที่สิ่งลีพอลาระเบ่ยกดูดีละมั้งล่ะมีสิ่งลีพอลาระเออยกดูอะไรสักคู่ได้กูจาระอักขันเดดสักคู่ได้กูบลูเบ่ยกิโรลานใจเดอะไรรูปายงรูปาจักรุโดยกิโรอัตใจเดปลุบาลียกิโรยบอลาร์มินดิสิกิลิกุโดสักคู่วันนั้นจักรุโดดาอับบอดาเปลุเลยงั้นยกิโรอะไรสักคู่บันดาราเยรูปายงเยสักคู่วันนั้นยกิโรดีโดมาปั้มเลยยกิโรตุบาตุมินดิสิพิจามอลาอะไรยกิโรเสียจีดังเนี่ยยกิโรสักคู่บันดาราสุดอะไรยกิโรมาขนาดงาสุดาบาลดูสุดาบาลยาวจังไงมาสุดาบาลปกติแต่ว่าวันนี้มาสุดาบาลละที่นั่งยกุโรสักคู่ปัตตาระมาเลยเว้งาดูรูปามันสีดำมันตีจาวละแต่ไม่ยกุโรลานใต้เดียวกันเนี่ยอาศัยอยู่ในตัวชาตินะงาดูรูปายังไงมาปกติแต่ว่าบาลละมาบ่าวมีลูกยาเรื่องสิ่งยกมาทำยาได้ดูภาพดูรูปายังขวาละบรรจุมาบ่าวปัตตาระว่าก็มาบ่าวแต่ไม่ยกุโรบัวลาเร่มีดีเสียงกับยันชาเนี่ยก็ยกมีดีเสียงกับนั่นเดียร์ไม่ยกุโรเนี่ยงาบาลละดูบาลละยาวจังไงมาบาลละปกติแต่ว่าบาลละโอ้นั่นสันตโตยุทธยานยกิมยาอิสระสักคู่ปตาระยกสักคู่ปตาระเนี่ยรูปายังไงยุทธยามาขอุล่ะยกิมยาหนึ่งที่เลยจ้ะนันยามาขอุล่ะคือยกิโรยุทธเนี่ยนั่นตัวเราตัวพี่ตัวเราตัวพี่เนี่ยนะโมล่ะอะไรงาลูกตัวส่วนยกิโรมาละหัวแบดังลงนะหัวมันละยกิโรโอ้ตัวเราตัวสักคู่ปตาระเย่รูปายังไงใจโตสักคู่วิญญาณตะกลิบเชิดหาเบ่ยกิโรมาถ้า
เราอุบัตินะเดียจะคนเนี่ยตัวเราตัวพี่บิดอตัวเราตัวเบ็ดเอาเยอะกี่ตัวเนี่ยนี่แหละเบ็ดเอาชิลงเลยเปล่าเอาไปละเยอะกี่ตัวเป็นมาละล่ะเป็นมาเอาเยอะกี่ตัวนี่ของอย่างนี้มันจะได้ดามาเด้เยอะกี่ตัวด่าเส้นจะด้วยปีเยอะกี่ตัวดูดีอะไรตัวจะเอาจะได้เยอะกี่ตัวดูดีอะไรก็เกลี่ยสุไลปอดตัวด่าเด็ดด่าด่าเด็ดตัวด่าวิญญาณเด็ดตัวด่าเด็ดด่าด่าเด็ดตัวด่าวิญญาณเด็ดสุจิบังตรงก็เออเขาบอกยังโยกิโตโตตัดเดสุระกันดิโยกิโตอะคุโยกิมันน้ำชิวละโยกิอะไรน้าทุนเนี่ยมาอุจโนดีเลสกุนตะทางบ่เบียโยกิอะไรเนี่ยมาดีจียนุยาเดจียนแท้เดโตตัดบันดาระอียกุลิชิโยกิอะไรอียกุลิอาจาระดีน้าอยากจาระหมอบุเทเรมันชิเทเรมันแต่โยกิโตน้าอีชิโยกิโตเทเรียโตตัดบันดาระอุกิระโยกิโตน้ากันเนี่ยปกติมันชิวละน้าเป็นเนี่ยปกติมันชิวละเราดีนายเราเบียสีเอล่ะตรงนี้อัธเรียปัตตาเรียกว่าเบียตัวเราได้หมดละตรงนี้ดูเล็ดดูเล็ดมันจะเลี้ยวไปดูเล็ดยกดูตัวเล็ดไปจ้าเด็ดจะบ่เลี้ยวไปดูหลานแต่งตัวจ้าตัวมาไปยกดูมันลาบิโดยกินมันชิบเบียตัวยังยังไม่ถึงมูละไปดูลาลาลาเรียกองไม่ถึงมูละไอ้ยาระเดชาตัดดีละมันยังตัดดีละตัวดีมันละดีใจไหมไอ้ดีตัวเราปัตตาเรียจ้าเด็ดตัดดีเลี้ยสีเด็ดไอ้เนี่ยบ้าแค่วันละตัวจ้าเลยไหมเขาได้หมดละจ้าเราดูเล็ดไปกูเนี่ยสายเอล่ะอ่าฉันอยู่ตุลุตุลุท่าไอ้รอไอ้ดิโตด้ามาตาระจิโยกุลีกุโยกิโรยีตัดทายโยเดบายโยเดดุโยกิโรยีโนตัดทายโยนี่แหละขอบาร์อัตนาบ่เปล่าอัตนาโยโยกิโรบาดันพี่พี่บาดันกูไปจ้าจ้าตัดทาอัตนาโยลุติถามาลูดันนัดดันคุยดันเจดันวัดดันเสดดันการันต์มาโยกิโรมาอูละโยกิโรลูกคุยมีสิ่งเจ้าวัดสลายโยกิโรปะระมาลีวาเรชาจิโรบายเอล่ะอยู่ได้ก็รู้ทั้งคุยทั้งเจตนาวัดทั้งเสด็จทั้งอย่างนั้นปีนี้ละปรมาละปีนี้สุสีดีละมัสีดีละอยู่กับมัสีดีก็อาจารย์ทวดในบ้านมาละอยู่กับมาเลยพออาจารย์ทวดในทวดในที่อาจารย์หาตัดจ้าโยบายโยเดยามาเราสุดอาจารย์โยก็เอาละอยู่ได้อาจารย์โยก็อาจารย์น่ารู้งะโตด้ามันอะไรกันไงล้านได้โยกดูหาโยกดูจ้าที่เดลิพี่มาตัวเอาละอาจารย์จ้าที่เสกลิกุโยกิมัยดูการอดาโตด้าเวญญาณได้ลุบิบารีเปลือบไปเลยเมียมาลุสโรจีอาดีเสียเอาละแล้วได้เราแกเมียมาลุสุจังแกสูนาอาดันจีอาดีเสียนาอาดันจีอาดีเสียสุเลตุงก็เฮ้ยยกดูเอริงโตดาบดาระจีโอเลโกอาดันเนี่ยยกมีลานใต้ดอกยกมีไอจีอาดีเสียพี่มันตัวเอาละตาเยอะก็ดูจ่ายได้ทุกอย่างอะไรบางคนปองก็ได้เพราะล่ะอะไรไอ้เราดูเสียอันยองอันนี้ไปลุชินเยอะก็ดูโตด้าโตด้าจะกูจ่ายรออาคันเดโตด้าจะกันน่าอุปโลกไปมาอาคันเดจะดูลานใจเดด้าด้าเยอะสุดอาจารย์กูรู้เยอะกินยาอีด้าอุปโลกมาเลยอาใจเดทำไมเยอะก็ดูบ่ลาได้สักคนหนึ่งได้ไอ้โตด้าคนหนึ่งได้จ่ายที่สักคนอุปโลกมาเลยอาบ่ได้จะดูตรงนี้อคันเดอไอไดเดอโบเดชิงรออูล่ะต้องไปดีบ่เนาะเพิ่นก็ดูนายเสยจันเนดมันได้เพิ่นตั๋วเอาเนาะถ้าเจ้าพี่งาก็อะดิจาจาเมียนๆไอ้โลเมียนๆจาจาง่ารออลุบ่ฮู้ยุติยานันเตยตุบาตุผิดไปတော့ตุบาตุเป็ดดาโลยกดูญาณมามุขะมาดูชิงญะบาสิกုံตรีယောဂိညာအလုံးစုံမှာစာယူပြန်ကြောင်းကြဆင်းသိွေကိုယ်စိတ်နှစ်ဖြာချမ်းသာကြပါစေ။ကောင်းကျိုးလိုရာဆန္ဒပြည့်ဝကြပါစေ။